আপনারা সকলরে চেঙ্গর পানা খাওয়ার দাওয়াত রইল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশ বিদেশর সকলরে আমরা সিলেটি অনলাইন পরিবারর পক্ষ থাকি শুভেচ্ছা ও অভিনন্দন। আমি সিলেটি অনলাইনর সাথে আছি মোহাম্মদ সাজন। বর্তমানে আমি আছি বিশ্বনাথ উপজেলার দরারাই গ্রামে। প্রিয় দর্শক, আপনারা দেখরা আমার সামনে চেঙ্গি মাছর পোনা। ইটা আমার ভাগনায় বিশ্বনাথ উপজেলার দরারাই গ্রামর খাটাখাল থাকি এই পোনাগুলা ধরছইন। বর্তমানে বারিশার কারণে বিলো পানি অইছে, এই খালো পানি অইছে, যার কারণে খুব বেশি পোনা ধরা অর। আর আজকে ইনশাআল্লাহ আমরাও খাইমু পোনা, অত্যন্ত ভালা লাগবো। অনেক মিস করছি, এতদিন পরে পোনা পাইছি। আপনারাও দেশ বিদেশর অনেকে এই পোনাগুলা মিস করইন। আর এগুলা আপনারা কাটা লাগে না, ছুলানি লাগে না, এগুলা এভাবে আপনারা খাইতা পারবা। মশলা দিয়া, বিভিন্ন ধরনের মশলা দিয়া, বাকর পাতা, কাঁচামরিচ দিয়া টানাইয়া রানলে অত্যন্ত ভালা লাগে, অত্যন্ত মজা লাগে এগুলা খাইতে। আর অনেকদিন পরে পাইছি, ইনশাআল্লাহ খাইমু। আর আপনারা সকলরও দাওয়াত রইল, ইনশাআল্লাহ আইবা। আমরা সিলেটি অনলাইনর পরিবারর পক্ষ থাকি দাওয়াত রইল, আইলে খাইবা ইনশাআল্লাহ। জাযাকাল্লাহু খায়ের।